อันนี้แค่เอาของตาเด้อ เดี๋ยวเอาของแค่ไว้ อันนี้หนองใดครับนี่ หลังเทศบาลบึงเนียมครับ หลังเทศบาลบึงเนียม แม่น โอ้ อันนี้ปลาหยัง ปลาจีนครับ ปลาจีน โอ้ เอาไปแกง เฮ็ดแห้ง เฮ็ดต้ม เฮ็ดแกงได้หมด โอ้ อันนี้มื้อนี้ได้จักโตนี่มื้อนี้ นี่ครับ สี่โตครับ หนึ่ง สอง สาม สี่ ใส่นี่ประมาณจักโล ใส่จะชั่งใส่ มาชั่งเบิ่งดู 3 โล ชั่งเบิ่งจักโตดู โอ้โห 3 โล ใส่ 3 โล พอดี พอดีบ่ได้ไปกับเซียนออดเด้อพี่น้องครับ เพิ่นไปเองของเพิ่น บ่ได้ว่าง บ่ได้ว่างโทมกัน อันนี้ 2 โล 2 โล 7 ขีด อ่ะ 7 ขีดประมาณนี้เนาะ 2 โล โอ้ อันนี้คือเหยื่อที่หมักไว้บ่นี่ โอ้ เขาท่า เขาท่า มื้อนี้ปลากิน โอ้ คนละบ่อกับ คนละบ่อ คนละบ่อกับที่เฮาจะไปเนาะ ปลากินดี ฮะ ปลากิน หมดบ่อนี่โคตรเชี่ยวเลย เด้อ ได้ส่ำนี้แล้วติ ปลาขึ้น ปลาขึ้นบ่อ ปลาขึ้นทั้งหมดบ่เกิน 10 ตัว ที่ผมเนี่ยเองก็อยู่ที่แปดตัว โอเค โอเค ครับ ผมได้สี่ตัวแล้วก็ทีมงานอื่นก็เห็นได้ น่าจะคนละตัวประมาณนี้แหละ โตสองโต เพราะว่ามันเก็บไปเก็บตกแล้วแหม มันเปิดหลายมื้อแล้ว อ๋อ อันนี้คือไปเก็บตกซื่อๆ เนาะ เก็บตกครับ อ๋อ ขนาดเก็บตกด้วยนี่ ถ้ามันแบบเปิด ถ้ามันไปมื้อแรกๆ นี่ โอ้ คือสินั่นอยู่ เอา โอ้ เสียดายบ่ได้ไปนำ เดี๋ยวมื้อใดไปเก็บบ่อนั่น เพราะว่ามื้อนั้นลมแฮงบ่ผ่าน มื้อนั้นมื้อวันเสาร์นี่เนาะ เสาร์ที่ 5 วันอาทิตย์ที่ 5 ก็สิจะไป โอ้ เอา โอเคพี่น้องครับ นี่คือปลาจีนนะครับ เหยื่อเพิ่นเข้าอยู่ตัวนี้ เข้าอยู่ เข้าอยู่ คันลมปกตินี่ถือว่าเข้ามากๆ ตัวละ 2 เกือบ 3 โลครับ อ่ะ โอเคครับพี่น้องครับ มันทันแล้ว อัดตู้เลย เอาพี่น้องครับ ปลาตัวนี้ประมาณเกือบ 3 โลเด้อพี่น้องนี่ อันนี้เทียบ ตัวเท่าไหร่ครับนี่ 3 โล 3 โลแล้ว ให้ราคาเท่าไหร่ครับนี่ ตัวละ 100 ครับ ตัวละ 100 โอเคพี่น้องครับ ปลา 3 โล ปลาตัวหนึ่งประมาณ 3 โล เพิ่นให้ตัวละ 100 มีอยู่สามตัว เอ้ย มีอยู่สี่ตัว นี่ไซส์เดียวกันเป๊ะ ครับ ตัวนี้เหมาไปเลย 400 นี่ โอเคครับ